탈세 의혹 차은우, 과세 정보 유출한 공무원, 기자 처벌. 가수 겸 배우 차은우의 200억 원대 탈세 의혹이 불거진 가운데 이번엔 과세 정보 유출 논란이 확산되고 있습니다. 납세자 연맹은 10일 경찰청에 고발장을 제출하며 세무공무원과 최초 보도 기자를 처벌해달라고 요청했습니다. 개인정보보호법과 공무상비밀 누설 위반이라는 주장입니다. 단체는 유명인이라는 이유로 과세 정보가 유출되고 사회적 낙인이 찍히는 것은 바람직하지 않다고 강조했습니다. 앞서 차은우는 국세청으로부터 200억 원대 소득세 추징 통보를 받았다는 보도가 나오자 진심으로 사과드린다, 조세 절차에 성실히 임하겠다고 밝혔습니다. 연예인 세금 관련 정보 유출 문제는 과거에도 고발 사례가 있었지만 증거 불충분으로 불기소된 바 있습니다. 이번 사건은 탈세 의혹과 별개로 과세 정보 보호와 언론 보도의 경계가 다시 한번 논란의 중심에 서게 됐습니다.